買買印尼棋，買台灣棋啊，這。 台灣哈。我講台灣啊，有，你還無用鎖匙啊？ 我無用鎖匙啊。 用鐵个啊，還嘛，一樣啊。 無時等下轉印尼啊，去印尼買一套了吼。 哦，係啊，印尼無差，自家轉印尼無差，用該个機差。 哦，係，係。 很麻煩。 印尼个無fit。 你再講啊。 𠊎看你下个M个，到底𠊎借喂，𠊎借喂。 你新个，無乜得嘅，你新个，上次人跳啦。 係，𠊎去借，𠊎去借。 你借。 新个，M个吼。 Vario係嗎？ M个。 Yamaha，Yamaha个咩？ M个Turbo，M个Terbaru。看你到底个harga。32條啊。 Ini. Yamaha NMAX Indonesia sudah memasuki ke Halo. 32條啊。 哦，哎呀，32條啊，講真，三條太高了。 32條愛台灣鐳一到鐳買？ 32條，𠊎看，一萬多五條啊，兩十條，4萬有20條啊。6萬啊，6萬啊。 6萬啊。 30條啊，6萬啊，20、30。哦，6萬。萬多了。 𠊎看，20。1萬多了五條kan？ 三條。 Berarti， 5萬有10條 ，berarti， 10條 ，berarti 7萬， 4萬20條。 Berarti 7萬多咯。 無，4萬有，4萬20條吧。 4萬20條。 對嘛？6萬啊，6萬，5萬30條啊。有沒有？ 6萬30條。 哦，6萬，6萬30條啊。 6萬，7萬多銀來呢。 6萬啊，上個7萬啊，六七萬啊，吼。 你有7萬？ 6萬啊，30萬。 你有7萬多無？ 有。 哪有啊？哦。 人家上一來無辦法。你馬來西亞，你無轉入。 好，好， 你人生買無人去。 哦，係。𠊎用人命，買到用人命。 用人命啊，𠊎無KTP呢。 哦，用人命啊？哦，也好。 印尼，𠊎印尼無KTP。你做無用，做KTP啊？ 你咪分人罵知道，人罵會罵無？你咪無得分个。 啊，會知呢。 哦，係啊。 𠊎來做啊，係。 到尾被買到印尼个，放那個𠊎去台灣時，那個無fit啊，啥去啦。 轉來你無去哦。 哦，係啊。 轉來你無去。哦，不是，不，你無看人去，你無看馬山東，你有阿哥嘛？ 哦，有，𠊎老弟。 你有阿哥無啊？ 有，有，有。 𠊎幾多隻？你提到？ 𠊎第二个，𠊎阿哥第一。 哦，你第二啊？有阿姐無？ 有。 阿姐啊，哥有哈，把你第三哦。 阿姐。 你阿爸爸媽媽？你阿爸阿姆無？ 阿爸阿姆有，有，有，有。跟阿爸問。 幾多歲啊？ 阿爸70歲。跟阿爸問講呢，啥物也無fit，你咪講你買分𠊎咯吼。你mau gabung siapa？ 正打咧，阿來gabung。暗了，燒咗咧，燒咗咧。 等燒咗，𠊎了講啊，多點人嘅。等我看，𠊎還無卡。差不多啦，有11點了，好嗎？10點、12點。 哦，哦，𠊎會sambung分𠊎爸。 佢講啊，剛好講，你有隻新人呢。 𠊎用爸个用，你看愛請台灣个，𠊎會同佢講。 你爸爸媽媽咧，嗰日你姊妹咧，gabung所以。 毋係你存有一多鐳，你會買無食分𠊎，你存有一多鐳，謝謝。 𠊎講食个，jadi先，阿會買分你。 哦，jadi啊，真正jadi啊。 嘿。 啊，該時，該時等𠊎轉印尼啊，人好買分𠊎，𠊎無轉印尼，該你好買你食啊？ 係啦，係啦，點買先轉印尼，買30零條个，新个。 啊，係，買新个啊。 現鐳啊，現鐳啊，無叫你知啦。 哎，買買食，買買食，買買食。 買買食吼，愛看。 哎，你suka買食，𠊎都買買食。你suka買食，𠊎都買買食吧。 哎呀，生得。你免講吼。 哎，你講，你。 𠊎紅色个啊咧。 哦，你染紅色个哈？ 哎，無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 紅啊，這。生得白無？生得白啊，白布，白布个。 毋係，毋係，𠊎愛買烏色个，烏色較靚。 烏灰，烏灰啊。 啊，烏灰，烏灰較靚。 哎，你講烏灰，烏灰。 哦，這麼个。 𠊎紅色个啊。 這麼个，這麼个。 就。 哦，係，做个，你真正愛𠊎樣係。毋係，佢無fit緊時買，係過核年買，也係等𠊎轉來買。 等你轉啦。 哦，係啊，等𠊎轉哦。 嘿，jadi係你屋下係你外國做事，你老太會去嘛？啊，你無去生日頭，無生日頭咧。 無時等過年𠊎轉來，也買分𠊎。 過年啊，過年啊，會久咯，一下。 係嘛？無時等過年𠊎轉來，你也買哦，係無啦？ 係啊，你過年轉？ 𠊎過年轉呢。 你莫講過年轉就講啊。 係嘛？過年𠊎轉。 過核年到啦。 過核年你轉也好。 𠊎係講過年轉。 哦，也好。 你做咩，有咩講到？哎，他們去馬來西亞，又講買印尼，有咩講啊？ Jadi你愛來馬來西亞無啦？ 馬來西亞𠊎無買的，講你轉印尼轉馬來西亞。 你去到愛轉印尼，愛轉印尼哇，你去愛轉馬來西亞就轉馬來西亞哇。 馬來西亞係个，會出來幾多四五啊？幾多？哎，你轉印尼該轉幾多？ 轉印尼啦，順續買無fit啦。 𠊎轉了尾無，而且這個啦都幾susah。 幾susah，susah，susah。 Susah吼。 𠊎屋咩好，𠊎屋咩好。 啊，這個，哎呀，啊，對啊，佢講，也無看人講啊。 無係幾susah，先調養恁多susah。 係嗎？幾susah吼，自家係嘛？ 做得，無事情。 係啊。該朋友真正係毋甘願个吼，佢聽講你愛買，你愛買無fit分𠊎，佢又會亂死哦。 打電話來啊，講啊名頭啊。該朋友恁曉啦。 該朋友。 該就自家。 該朋友了，聽你愛買無fit分𠊎啦。 幾多歲了？幾多歲了？ 該係恁多歲了。 50零有無？ 該朋友了，聽你愛買無fit分𠊎了，𠊎就緊不也佢又尿水哦。 對哦。係嗎？像麼儕呢？像淡白个班个吼。 毋係你識買無fit分人無？ 無啊，無買無fit。 做麼你會想到愛買無fit分𠊎？做麼你會想到愛買無fit分𠊎？麼原因？ 𠊎係想誒，台灣你食啊，無fit食過呀，想愛分個新个味道。買分人家，𠊎去个啦，𠊎去个。Tapi買恁細樣啊，十分啊。 做麼你會想到愛買無fit分𠊎？麼原因𠊎去聽下來。 無hadiah咯，hadiah咪買無fit分你啦。係吧？ 有做。 買hadiah分你啊，買hadiah。係啊。 該係30零條啊，恁貴啊。 而且咯，無差毋多。 你做麼會買恁貴呢？你無買10個條个呢？ 10個條啊，恁細條个。 哦，恁細條。 你看你有本錢，你10個條，20條个，係咪啊？ 你做麼會想到買大桶个分𠊎呢？ 我對𠊎嘛對𠊎人去大桶啊。 哦，係樣，真真你知个吼。 你係有去大桶還係細桶？ 我也有。好啦，你愛買幾多鐳，你買啊。 看，這樣啊，看多鐳吼，看你就，看你存多鐳啊。多鐳。你目鏡，你目鏡个嘛，你目鏡啊。 你愛問𠊎目鏡啊？ 係嗎？ 𠊎目鏡你愛問你个咩？ 你目鏡多鐳。 目鏡便宜，樣萬個盾。 便宜，無買个條人个來戴，好足夠。 好啦，你買分𠊎哦。 目鏡買條人个咯，你戴無夠，哎呀。你也毋，哎，問問問啊。你講𠊎目鏡你就𠊎頭髮呢。𠊎講咧，𠊎買5萬盾呢。呀。啊，老花眼呢。 係啊。 看到嗎？ 看到咧。 對，5萬。還比，該係印尼比5萬啊。 毋係你會騙𠊎無？你講你愛買無fit分𠊎，嗯？ 係吧，有講買無fit吧？ 你愛緊想。你買，你愛心肝緊想，無fit都你會買分𠊎哇，愛緊想啊。 對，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 𠊎會看看買，買看，幾啦，幾啦，買20條啊，都買新个，不過買新个。 無買20條个，買大桶啊，買30零條个好啊， 大桶啊。哦，30零條个講个，不會，不會啊， 買大桶个咯， 不會，不會。 恁樣咯。買大， 係，買大桶个，買新啊。買30條个啊。 啊，30零條个大桶个咯，恁樣个咯。 買30零條。哦。30零條个。 係啦。 對啊。 𠊎係這个一個價錢。Harga。 這个，這个，無本錢買，你日本人買，日本人買，你看到這個樣。 Harga NMAX turbo你2000個turbo个，個靚个，個turbo个，𠊎看33條啊。家買無別買好，自家立立出去啊。 𠊎清楚啦，𠊎過了哪儕哪儕買分𠊎，𠊎就會講。 你FB，自家大家看。 33條過，33條過400千啊。靚哦。Turbo个，這細細一檔个去看。Tipe tinggi。𠊎screenshot𠊎影相分你看啦。 你每年。你每年分佢每年。 分到，分到哪？ 到哪？啊，可能你買三條羊人啊？𠊎買三條羊人，𠊎分到哪？ 分到哪啊？分到哪？ 啊，𠊎寄分你，你看个啊。你看一看个。 到肚，係啊。哇，靚哦。 靚啊。 𠊎就用來，用來到哪，靚哦，特別靚。 33條，33條。 靚哦，靚哦，靚哦。 買了食啦，買了食啦。 好吧，好吧，好吧。哎喲，靚，靚不靚哦？靚不靚哦？ 哦，買了食，買了食。 哦，靚不靚哦啦？ 係話，這个話靚不靚不，有個靚人个靚人了。 你頭先講灰，灰，灰不色嘞？ 切了了。這食了個毋會難打理，出來个靚靚。 係啊。 33條過400零千。 係啊。 你講四買，講四買分𠊎。講四買分𠊎。 過一年，過一年。 哦，過一年啊，OK，認知，來。 啊，會寄，會寄你買。 好，好，OK，OK，OK，這買个，這買个。 先寄你，寄哦，讓你轉給你買啊。 好，這買个，這買个，這買个。 該車是係載麼儕？ 載你啦。 載你哈。 載你啦。 你好騎，𠊎毋會騎。 可以。 𠊎騎下了哈。 好，該你買，買你騎哦，哎喲。 你載𠊎，𠊎啊。 𠊎會載你啊，背你去啊，背𠊎都載你啊，乖。 你騎車會慢嗎？ 毋會，騎慢慢。𠊎帶𠊎个養母驚會小心啊，你看，會小心啊。 好看咯。 小心啊。 好看嘞，還較多嘞。 呢5萬盾，印尼个5萬盾。 這個整個商業，買分你上雙條的目鏡。 哦，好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 。 皮目鏡，皮目 珠，有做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 。有做，有做，有做。 啊，會買你目鏡，配，配。 毋係，你真實愛𠊎無？你會搞搞哦，真實愛𠊎啊。 真實吧，你還無麼儕愛了啊？ 哦，這𠊎啊。哎，有做。 哎哇。 你無想。 最尾有你吧。 係啊，無想到會嫁到你，真，真。 家己有妹啊，家己妹啊。 係啊。有得一趟無fit，有得一趟無fit啊。目鏡又買分你啊。有做，有做。人不然愛眩了，那個目有水啊，愛眩了，那個目有水啊。 還過有鐳咩，買金。 哦，係，有做誒，有做，有做。 買金時間，時間正啊。有使，誒，買金。 你也愛眩了咧，你也愛眩了咧，那個目有水啊，聽講你愛買無fit分啊。 係啊，你講。買目鏡，無你買个配目珠个，你像那個醫生用醫生个無？你無用醫生啊？ 無用醫生。冬至先過好，看得到清清啊，毋會樣形。 啊。 濛濛啊，至先配啊，過好。條人，哎呀，一兩條哎喲。 好，你配分𠊎哦。 係嘛？ 好好好好。 𠊎會跟你配啊。 該個， 你等下戴目鏡个。 係吧？ 該個你等下戴目鏡。 哎，𠊎想𠊎會歡喜个，聽講你愛買毛筆分𠊎，愛配目鏡分𠊎，哎喲，歡喜哦。 哎，最尾个金。 啊，最尾有金了，哎喲，有做有做。 你講食你个金嘛。𠊎應該無買金，𠊎買鋼鋼，買戒指，𠊎個人買鋼鋼。 下裡啊毛筆，下裡啊金，下裡啊，下裡啊咩，下裡啊毛筆，下裡啊金，下裡啊目鏡，哎。有做个喂。 你有下裡啊，係無？ 𠊎吂講，𠊎吂敢講，𠊎分你下裡啊，係𠊎吂敢。係哇，因為𠊎， 𠊎老金啊。你話，𠊎老金啊。 你老金啊？𠊎吂敢講，係，你啊，𠊎暫時吂有鐳，𠊎吂敢講。 等你等有鐳哦，你啊，你敢講有30零條啊？ 哎。 你啊，你鐳留下去。 係哇？ 留下去哈，分𠊎白講。 好，無事情。 𠊎鐳買毛筆分你啊。 哦，𠊎鐳搭搭个生意你白个，你放天來。𠊎人都毋會恁真个，你曉得。對。 係吧？ 𠊎從來都來這恁真，𠊎毋會。 係吧？等下還沒機會，畫龍手畫龍个。 你看𠊎會識還沒機會，𠊎毋識个。 毋識。 啊，你該講買分𠊎毛筆啊，你該講。 該係還過年下裡啊。 啊，過年下裡啊。 二30條。 啊，你曉得啊？𠊎會識講，哦，還沒機會，𠊎該毋識啊，你講分𠊎下裡啊。 係吧？ 𠊎有做，𠊎恁興咯，知道恁興咯。 你用心嘛，係吧？你愛鐳30零條鐳起來。 哦，係有影，這嘛有，這嘛有。哎，有做，有做。 往擺你，大家老婆無下裡啊，買啊？ 嘛，該下裡啊，不無下裡啊。 像下裡啊，掃把。 係哇，豬狗，哦，下裡啊，掃把，係哇。 對不對？ 小麗𠊎。 小麗你呢？你哦，𠊎看你。佢無下裡啊，買分你啊。 嘛，該下裡啊，無話，係下裡啊，掃把哇，認真个，幾歲人，哎呀。 像掃把係怎樣啊？ 係哇，衰。細高沙啦。 細人啊，細人啊。 細高沙啦，人咯。 細人下裡啊，細人。 細人分你揀。 做做你教𠊎好。 係哇，做做𠊎教你就好啦。啥樣个定？到尾你也毋會認識𠊎那往擺嘛。 往擺，毋識咯，往擺𠊎吂有搞Facebook。 係哇，做做𠊎教你， 我有，我有教你的哦。 係，做做𠊎教你，係𠊎想𠊎，做做𠊎教你，𠊎想𠊎鐳錢多𠊎想。 係哇，緊做，緊做服務个。 下裡啊，無到你哈，𠊎得到下裡啊，無到。認真哦，過年哦，無騙𠊎哦。 係吧？ 認真啊？ 係吧？ 哎喲。 你也來決定分𠊎，也來決定分𠊎。 好好好好好。 等過。無答應轉咯，該30條，無飛機場个答應轉去邊上走啊。 𠊎呢，等過歇，人人來寄來決定分你，你也吂好。 哦，你也吂好，吂好，吂好。 你也吂好，過歇人呢。 對啊，𠊎轉去𠊎會佮你配目鏡啊。 哦，好好好好好，有做有做有做，哎。 配目鏡較容易，容易。 來，你今日決定講係幾，係過歇人个幾無？今日決定啊，係過歇人个幾無？ 係啦，過年到正嘛。好好好，毋使問，毋使問。你做，哎喲，𠊎會興死哦，哎喲。 𠊎剛才你講你分𠊎看，係。樣，較新出个哦。 係話新出个30零條。𠊎恁年紀新潮，恁久無去。無想到會今晡日會認識到你去新車了，欸，𠊎真真毋識得个。你無分別人弄過走个咯。你愛𠊎係愛真實咯，無分別人弄過哦，無分朋友弄過哦。你乜知个朋友了，親人弄過哦。 你係講老公嘛，老公係愛用啥？ 哎哇，朋友親人弄過人啊，𠊎同你講。 係啊。我分價格這種。 係，个價格。 個人啊，分價格。個人啊，分價格這種个種啊。 係哇，你還你哪儕你都無分佢知，你還買無分𠊎呀？ 對吧？對吧？早早你講啊，分你知。 無，無分。 該朋友就毋會講哦，佢毋會講。 朋友做咩無分佢知？該佢時常講，該佢去價格講，你還買無分𠊎。 無，𠊎有同朋友就講，無講啊。 哦，也毋得。 佢講毋會講。 這個係無分人知啦，這個無分人。 這朋友就知了。朋友就知了。 該分人，該傳到若媽按，該若媽聽到咧，若媽毋肯哦。 今日哦，真正叫佢分人知。 該若媽媽哦。哎呀，無想到你買無分𠊎，哎呀。哎，𠊎想𠊎袂肯哦，講哦，有水哦。 哎，你莫搞別隻位置。 哦，無咯，哪儕都毋會。 哎，輸下做得，輸下做朋友，毋會同，哎，輸下恁久啊。 哦，毋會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 。但𠊎有你哦，你曉買無分𠊎還較輸下嘛，該𠊎都毋會哦。 咩，你較輸下咧，毋會做嘛。 哦，毋會做嘛。你較恁久啊。渣渣講愛佢哦，渣渣講愛佢可以啊，渣渣渣渣，毋係真實渣渣，可以啊。哦。𠊎可以上妹仔了無？ 馬上去買妹仔，馬上去的。 毋係，𠊎啊，可以上妹仔了無啊？ 你上你了無見講啊名，嗰陣都識𠊎。 好好好好。 呀，做得，tapi莫講啊名。 哦，好好。 馬上妹仔。 𠊎上妹仔了啊，別隻妹仔啊，恁意思啊。 苗阿龍。 毋係，別隻妹仔了啊。 苗阿龍無个，幾粒短褲分你，無搭上，你應該講話啊。 無，無，無。𠊎無愛講話，哎。 哎。價格有咧無？ 價格無咧。 今日價格嘛。價格有咧未？ 價格。 價格有咧未？ 哦，你送个咧咯。 金咧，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 金咧。𠊎無送个咧。 你啊，你無送个都會咧哦。 無，無，無，𠊎無送。你等下𠊎送，𠊎無送。無，無。 佢都打電話你，你無接哦。 無，無，無。無，無接。 哎，仰講啊咧，𠊎睡目咧。 哦，你睡了嗎？ 睡了，𠊎接埋佢。OK，OK，OK。哦，拜拜。 接埋，接埋。 好，好，好。 接埋。 𠊎未接嘛。啊，呀，OK啊。 好吧。 拜拜，拜拜。